今夜你佇想啥？今夜的照相機，聲聲是等待你。有著伊來離開，請保重你自己。今夜的 Bingo 周偉傑，我欲飛專輯，鳳娘深情對唱《今夜》，送給天下有情人。咱期待重逢時的約定。巨人唱片。上新上 hit 的歌，攏佇寶島新歌發燒榜。 OK，今日又閣來到 Friday Night，你這馬所收聽的是寶島新歌發燒榜的單元，我是大瑞呢。這裡外邊，咱陪同咱同齊來放榜的是阿英的喲。好，咱這個聽眾朋友，大家好。是的，阿英誒，今天哦，這個真的是冷颼颼誒，對不對？所以愛聽發燒榜。哎對，聽到你予你燒呼呼，燒滾滾。閣過無幾工咧，就欲進入著咱叮叮當、叮叮當雞母掠雞工囉。哎哎，這個聖誕禮物對不對？對。哎，我跟你講哦，今年的聖誕禮物哈，大家真的要好好的想一下。哎，為什麼？因為今年咱寶島聯播網已經共這個聖誕禮物的價數提懸囉，200塊的禮物。是。哎哎，舊年嘛是兩百塊，嘛是200塊喲。後來這個。大家要好好想一下哈，要怎麼樣交換禮物，其實還蠻有趣的，對不對？但是呢，哎，但是今仔日咧，咱原來是欲來放榜，好不好？我來聽看覓吼，咱台語歌壇，哎，這個你對進前發片的歌手呢，要送出怎麼樣的音樂饗宴的禮物？欲予所有咱聽眾朋友吼，咱原來仝款啦，對第五名報起，好不好？第五名，第五名。咱的守護咱的愛，秋風蕭蕭。大家好。哎，你若無愛講話？哎，你知我咧模仿啥物人嗎？哎，我知。哎，這是林慧省，陳慶仁老師的得意門生。我居然會模仿林慧省啊！哎，你嘛會當模仿林哎陳慶仁老師啊？哎，我剛才是成龍。好啦，哎，這禮拜的第五名哦，原來是陳慶仁老師佮林慧省的這首歌叫做《珍惜》。哎，那講這啊林慧省呢？哈，是圓夢啦。哎對，對無？係啊，你講有夢想就愛去追求，對啊，愛去完成。總袂當講吼，你敢若有夢想，無行動，對，我那是無較濟，對，無較濟，對無？而且人就講一個成功的查埔人背後，總有一個偉大的女性朋友，對，嘿，成功的女性背後，一定有一個偉大的男性，是的，所以呢，陳慶啊，不是陳，不是是啦，陳慶仁老師嘛算，啊，但是上重要大功臣幕後推手就是林慧省𪜶翁啊。才有這張專輯的這個問世，對不對？哦，而且呢，哦，說真的啦，這張專輯很用心哦，啊嘛希望大家攏聽會出來講，誒，陳慶仁老師跟林慧省他們師徒聯手的這種用心，對啊，哦，欲這個唱好歌，予所有聽眾朋友。是，這禮拜第五名，哎，林秀，第四名。天山，白雲飄來算世我。前幾工仔咧，大練佇咧訪問彼個特別來賓的時陣吼，阿中就放歌嘛，因為我早時的節目攏兩段對無？啊中有一條歌嘛，對無？啊訪問的過程當中呢，哇，彼特別來賓竟然會曉唱這首《故鄉之戀》哦，我就問講，欸，你哪會曉唱這首歌？這首歌足新的咧？欸，這是龍姐姐的歌咧。伊就講，因為我有咧看風水世家。哦，原來如此哦。為什麼袂曉唱你的歌咧？欸，因為無看世間情啊。欸，通常就是按呢，生仔就無看這個風水的，就袂去看世間呢。看世間袂去看風水的。世間無要緊，世間換較大間。好啦，那講著吼，這個故鄉之戀是目前的民視八點檔啊，這首歌曲哈主題曲啦，對，吼，所以大家都會唱。對啊，而且呢，這個民視的收視率嘛是足懸的，起碼本土劇的八點檔咧，啊，都是哈這個數一數二的收視率。是，重點毋是咧介紹連續劇，欸，欲介紹歌。對，這首《故鄉之戀》嘛是龍姐佇咧今年，年底進前咧是推出的一個上新的力作啦，哈。啊，這個龍姐。這擺唱歌吼也越來越升華了，哦，他天后的這種這個架勢、這個氣勢一出來吼，唱啥物歌攏好聽，欸對啊，對無？而且他只要一發片哦，哇，他嘛是有真濟這聽友攏來捧場啦。欸，而且龍姐她不是隨便發片哦，對，她不是隨便發片的哦，精雕細琢的哦。對，所以這首《故鄉之戀》嘛，唱出吼，佇咧舊曆過年進前，真濟浮雲遊子的心聲，摕著咱寶島聯播網的這個新歌發燒榜第四名。第三名。來，這禮拜吼，這第三名，這種重責大任，一定是交代予咱阿英的來報啦。來，這禮拜第三名是周偉傑佮鳳娘合唱的《今夜》，是今夜哦，哦，而且哦，這個前兩天哦，嘛有聽友哦，特別寄彼個明信片來。哦，明信片哦，這個年代猶閣有人在用明信片？有啊，有啊，有啊。哦，無簡單，因為這個他這個受刑人這個朋友啦，哦，所以他們都要從這個裡面要寄出來，吼，不是那麼方便，而且咧時間上嘛無法爾快速，對無？啊，這是聽講的明信片欲點歌的吼，是寄去某某遐，哦，啊，這裡就寫講，請幫我點一首吼，這個他寫刮胡台，哦，然後後面寫今夜，哦，然後就寫說。欸，鳳娘的什麼什麼什麼，好，啊，後面的字寫的不太清楚，但是欸，一搖就知影，這首歌曲一定的，代表講這首歌曲，無論講佇咧佗位吼，攏是吼，這個能夠勾動人的心弦。欸，當然嘞，因為吼男女對唱，你有感覺講哦，只要講台語歌男女對唱，攏會予大家朗朗上口，真的，而且吼還有互動嘛，是，對，一個人唱就無聊呀，對啊，你總是愛牽一個人佮你吼，這個叫夫唱婦隨。所以講這首歌曲吼，聽眾朋友，欸，若是去 KTV 內底，千萬毋通一個人點一個人唱，欸，這奇怪，反串很奇怪，也不會啦。哦，真的嗎？反正講你一個人佇 KTV 內面唱唱唱的，真正有一個查某的聲音出來，喂喂。第二名，佇咧聽完咱新歌發燒榜第三名，繼續咧進入到這第二名來咯。欸，這個已經蟬聯我們寶島新歌發燒榜超過7週的時間，這個人太厲害了哦！欸，黃秀玲是阮母啊，伊是黃以玲。阮母啊，真叫秀玲。啊！欸，你這擺咧笑啥意思啊？你無代無誌，共媽媽的名講出來，予大家知影欲創啥？啊，無啊，真正免近擺攏細漢的時陣對黃以玲的這個印象吼，就講欸，伊的名佮阮媽一成的，差一字啦。你欲講你細漢，欸，我對以玲姐印象吼，是當初時，當初時，欸，我會記我若讀成功高中。高中，成功高中，好，莫閣強調。啊，去彼落咱這個首歌百會，是，彼陣以玲姐應該是拄仔出道。哎喲，嘿，啊，伊閣徛咧彼落一個小小的舞台頂懸，啊，主持人，欸，閣咧共訪問，吼，啊，尤其會強調講啊，彼個黃以玲吼，嬌小玲瓏啥，想袂到吼，經過這段時間的拍拚努力，人這馬天后好，對，天后吼，而且這馬哦，欲這出片哦，過來看，伊這馬有準備好啊未呢？對，要若無你就算講哦，再濟這個金銀財寶欲共請請出來吼，欸，還不一定請得動。是，而且吼，以玲姐這邊的專輯吼，這馬是咧說真的啦，已經是用這個正面的能量吼，欲來影響這個世界。無你講像講較早的歌路吼，較聽起來講會較平靜，是，欸，啊，毋過這馬的歌路非常正面，對對對對對。所以哈，我們也很希望以玲姐呢，她因為她這個6年出一張，哇，真的有留啊富啦，久等了大家。這個好多的歌迷朋友啊，攏按呢痴痴等待哈，啊，當然這幾張專輯哈，叫做踮在你身邊，有沒有讓大家失望？絕對無，甚至大家攏聽完以後足感動的吼，欸，就是嘛已經受到影響，攏用這個很充滿愛跟溫暖的力量哈，來面對自己的人生。是，來，這是黃以玲的。踮在你身邊，嘛摕著這禮拜咱寶島新歌發燒榜第二名。第一名。這禮拜第一名啊，總算來到第一名咯，等誠久呢。哇，真的是啊，你予你報啊啦，對無？我別人講我老少呢，老少不會賣瓜，老少會怎樣？你知道？會賣哨子？不是，老少會鹹魚。老少咸宜。來，這禮拜寶島新歌發燒榜第一名，就是邵大倫上新專輯《真情》內底一首《你轉來彼一暝》。恭喜邵大倫，多謝，多謝在。你愛感謝聽眾朋友，按呢共你支持，真的。而且吼，我覺得呢，這個講這首歌曲吼，嘛是目前的真濟人哇，頂屆我佇咧訪問的時陣，來賓竟然會曉唱，我想講，為啥物你會曉唱呢？因為伊有咧看世間情，大概攏是因為連續劇才有咧看。這也很奇怪哦，但我覺得是啦，這歌曲有時候跟戲劇做連結是很重要的一件事情啊。對啊，你在想到這首歌有那個畫面嘛，最快去深植人心，對不對？而且這首歌曲一直到目前為止，已經對這個世間情的主題曲離開變做片尾曲，還是仝款聽啊，感恩呐！哦，嘛希望講大家咱繼續支持世間，我嘛無緣啊，支持大練上新的專輯，真情，阿英的，你感覺哦，真情佮頂一張飄浪的靈魂啊，哪一張比較像我個人的形象？你個人的形象哦，我感覺應該是這張專輯。哦，為什麼呢？因為吼，聽眾朋友，恁咧哪子哦咧聽吼，毋知影講，事實上大練的吼，伊是一個多變的，大練有很深情的大練，有很熱情的大練，足濟面向，還有有還有什麼情？哦。友情、愛情、偷情，喂，偷情，你會掛？你專輯內底無啦？無啦，無啦，所以講無健康的。這張專輯內底，足濟歌咯，好多曲風，真的。你要跳舞的也有，哦，你要痴情男子的也有，攏總有。啊，所以講我感覺講這張專輯較實力。簡單來講，這是一張複合式的專輯，複合式飲食餐廳哦。啊，欲食中式、港式、西式的全部攏有，你的意思是按呢啦？對啦。好啦，其實咧，嘛真感謝吼，咱所有聽眾朋友的支持，這首歌曲咧，啊，真的目前在 KTV 的排行榜哦，也都真的還不錯啦。啊，當然呢，希望講，既然有這個機會，當好好唱歌，大家聽，我閣較努力，閣較長進，繼續努力下去，一定來。好，按呢，最後咱就來聽這首《你轉來彼一暝》。咱全台灣上新上流行的音樂資訊，就是咱寶島聯播網才聽得著寶島新歌發燒榜。我是阿英，我是大練的，我們下週見。拜拜。发烧榜，予你好听红不让。